청소가 끝. 같이 봐야지 왜. 우리 어디 가나요? 기생충입니다. 기생충입니까? 어디 가요? 우리? 말레이시아. 여긴 어디예요? 한국이요. 여기가 16스틸 H1이야 맞고. 형이 먼저 안에 타고. 형이 안에 타. 우리 강아지. 엄마는 영어밖에 없어요. 영어랑 말레이시아밖에 없어요. 나는 피쉬고 빵 있고 호영이는 치킨 라이스 치킨 데리야끼 같은 거 같다. 이건 뭐지? 빵인가? 잘못한 거 아니에요? 얼마 했어 임마. 다시 한번 봐봐요. 여기 표에 뭐라고 글쎄 일성 일서공이라고. 분명히 그 일성공 맞아. 아 왜? 네. 아니잖아. 지금 저긴 뭐고 저긴 뭔데? 똑같은 건가? 경로 풍선생이네? 포린 패스포트 이쪽이네. 말레이시아 패스포트. 우린 포린 이쪽이잖아. 여기 놔두고 하면 되지. Hello. Hi sir, how are you sir? Okay sir, thank you so much. Yeah, thank you. 저기 아까보다 더 좋지 않아? 아까보다 더 좋은 거 같아. 뭘 파는 뭐 볶음밥 이런 거 팔고 팬케이크랑 이런 거 팔고 주스도 팔고. 어? 자다 입에 들어가면 어떡하지? Hello. Yeah. Can I see the swimming pool? Yes, this way. This way? Small pond here. You can do here. This way? This way. And if you want to go to the restaurant, they have a small gate there. You can use this. Swimming pool is only for us, or we can use commonly? I mean, Public. public. Yeah, sure. Okay. Yeah, okay. Thank you. 우리 늦게 와서 좀 늦게까지 놀 순 없냐고. 애들이. Hello. We arrived late because of the flight. Yeah, so you said we can use the swimming pool until 10. So Until 10. can I use? If you want to use after 10, Yeah. just keep the voice low. Yeah, so then it didn't disturb the other guests. You can use, you still can use, but just low the voice. Okay. Right? Yeah. Okay. Yeah. You still can use, no problem. Okay. I will keep quiet. Yeah, yes. Okay. Thank Alright. you. You're Yeah. welcome. Thank you. 자기야. 10시까지 놀 수는 있는데 조용히 하면 된대. 딴 게스트들한테 방해주면 안 된대. 11시까지는 안 되고. 아니 그러니까 조용히 하면 된대. 조용히 해서 놀아봐. 그래 조용히 놀고 싶은데.
요 앞에 사람 있는 건가? 사람들 없어 보여, 사실. 사람 있는 것 같은데, 여기는. 운동화 있는데. 사람 있다, 여기는. 이쪽으로 가면은 여기 식당이 있대. 지금? 여기서 먹을까? 아, 식당이야. 아, 그래? 일단 데려가자. 괜찮아, 배우기네요. 잘안 들어요. 아까 개인 수영장이에요? 아니, 같이 써야 된대. 같이 써야 되고, 수영장 있잖아. 여기 에어컨 안 켜져? 네. 이거 아니에요, 근데. 근데 거실 같은 게. 거기, 여기 다 아예 잘안 났다. 내가 생각했던 거랑 다르네. 가격대로 다 사람이 다 가격대로 하는 것 같다. 모든 물건을. 뭐라고 뭘 안 한다고요? 아, 수영장은 꽤 크고 좋은데 아무도 없어 지금. 내가 아무나 조용히 놀면 내가 너하네. 종류가 설마 프라이드 라이스 먹을래. 치킨? 이거 치킨이가? 프라이드 라이스. 아, 프라이드 라이스 쏜다. 이거 있었냐? 잠시만. 분유 고기 있네. 아니요 커피가? 여기 있다. 수박주스. 이걸 자기 작은 거 큰 거겠지? 그렇겠지. 라이스. One fried rice, 치킨 그릴. two chicken grill, one cheesy chicken grill. 예. 블루네스 스파게티 원. 네? 야, 오늘 좀 식다. 그럼 이 핸드폰 한 잔 보자. 니는 안 잤지? 비행기에서. 그렇지. 시간이 나다. 나만 잔다. 우리도 잤네. 형이 잤나? 야, 또 잤어. 한 30분? 응. 그중에 딱 자고 있더라고. 하다니 그거 없지. 야, 이게 첫 음식이라서 그래. 맛있네? 이거 먹어. 맛있다. 여기는 약간 집에서 하는 그런 맛이 나는 거. 요거는 좀 짠데 다른 거는 뭐 나. 저 새소리 알람인 줄 알았어? 이거 가까이 들리는데?